สวัสดีครับเพื่อนๆ สวัสดีเพื่อนๆ ทุกคนนะครับ วันนี้ก็จะได้ก้อยไข่มดแดงนะครับ เดี๋ยวจะพาเพื่อนๆ ก้อยไข่มดแดง ได้ไข่มดแดงมากนะครับ มาดูครับ ตอนเย็นๆ นะครับ ขออภัยเพื่อนๆ ด้วยนะครับ ถ้าไม่ค่อยชัดนะครับ แต่ว่าไข่มดแดงสวยงามนะครับ เพื่อนๆ ดู อันนี้ครับเพื่อน ต้นหอม หอมซอยครับ เดี๋ยวจะไปก้อยไข่มดแดงครับ ครับเพื่อนๆ ตอนนี้ก็เอาผักนะครับ ลงมาแล้ว ลงมาคั่วใส่กันแล้วนะครับเพื่อนๆ ก็มีหอมแดงนะครับ โอ้ น้ำลายไหลเลยนะครับเพื่อน หอมแดง ข้าวคั่วนะครับ พริกผงนะครับ แล้วก็ใบสะระแหน่นะครับ ต้นหอมนะครับ เบิ่งครับ เบิ่ง ชิม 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 ชิมนำกันครับ มาชิมด้วยกันครับ โอ้ นี่ดูครับ เบิ่งเด้อครับ มาเด้อครับ เดี๋ยวชิมเบิ่งก่อน แซ่บๆ ครับ โอ้ นัวแฮงครับเพื่อนๆ มาเด้อ บัดนี้แซ่บๆ ครับ แล้วว่ากับแกล้มกับข้าวเด้อครับเนี่ย แซ่บแฮงครับ เก๋เลยนี่ นี่แหละครับ ผัก กินกับ ใส่แค่สองอัน กินกับก้อยไข่มดแดงครับเพื่อนๆ อันนี้ผักหลายๆ ครับนี่ ผักชีลาวนะครับ นี่ บักเขือ บักแตง บักถั่วนะครับ นี่อีกครับ โอ้ เบิ่งแล้วก็เป็นตาแซ่บนำนะครับเพื่อนๆ นี่เลย โอ้ มาเด้อ มาเด้อครับผม มาเด้อครับ จั่งใดก็ฝากติดตามรับชมเด้อครับ แซ่บๆ นำกันมื้อนี้เมนูพิเศษหลายๆ ครับผม สำหรับมื้อนี้ลาไปเพียงเท่านี้ก่อน สวัสดีครับ